뒤가 이렇게 열려져있고, 리본이 있습니다 아, 이거 옷도그네? 아, 다행이에요 다행히 소수이빈가 붙어있는 것 같아요 왜? 아, 너무 귀여워 지우가 붙어있다 한국에서 정말 고생하셨는데 다음날 앞뒤에 싱추가 들어있는 게요 그phonie가 이번에 신축이 들어있는 게요 그phonie가 구매한 게요 그리고 그elijk은 회사님에게 새로운 제품으로 아! 네! 그치고! 항상 같은 패턴을 구매한다고 생각하는 거예요 그래도 그렇군요 人から見るとこっちの方がいいよ 1個だけ飛んだったらこっち どこにも使える これ素敵でした 最近は中で 遊び心はこっちだと思うんですけどね この辺りのちょっと襟の広いところにこういう感じでつけていただく 穴はどうしてもちょっと開いてしまうのでそこはちょっとしょうがないんですけど 多分真っ直ぐつけるちょっとこの襟に斜めに座を合わせての方がすごくきれいだと思います ちっちゃいピンプローチみたいなのをちょこっと合わせたりしてもかわいいと思います ここに2,3個つけたりしてもかわいいと思います ちょっとちっちゃいです こんな感じで そうですね すごーい 例えばこういうの面白いかもな そうそうそう 2,3個もちょこちょこっとつけて 持ってらっしゃるちょっとパール系のアイテムと一緒に合わせてこれと重ねてつけたりしても それといっぱい これちょっとシルバーが黒っぽい感じ 違うかな 赤っていいかもしれない コートはピンクが多い? 黒が多い 黒が多い これピンクのコート黒だ そうですよね 黒だと分かるし このお品物の時はちょっと入ってこなかったのでこの色が 作ってるのはこれとか白ブラックとか かわいいね かわいい シャネル 超かわいい この奥さんをなんかかけて もうシャネルだ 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 買っちゃったら うんかわいい 超かわいい ねかわいいですよね すごいかわいい これ買うべきだよ一緒に 買うべきよ すごいかな うん カレー前後ぐらい ねかわいいと思う うん うん やっぱこっちかな そうですよね うん 存在感抜群ですよ こっちの方が 手に入らないな うん 手に入らなかったらもっと余計欲しくなる そうそうそう バイマ見てても この色がなかなかなくて うん うん これあったら最高なんだけど うん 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 わーすごいこれおしゃれ すごいですね これ すごい これだけでもすごいですね へー 素晴らしい ほんと素晴らしいですね ねえ こういう うわーすごい 사이버거 화장실 화장실 여기 안에 있어? 레스토랑 레스토랑 너무 맛있어 아, 수고! 로제오 주케드리라스 으음, 이거리 잘 먹겠습니다. 잘 먹겠습니다. 음! 좋은 향이 좋은 향이 20분 정도 20분 정도 이제는 못 먹기 때문에 이제는 못 먹기 때문에 안 먹기 때문에 어디까지도 못 먹기 때문에 이제는 좀 못 먹기 때문에 진짜 원하는 것 같아요 인허 천천히 다시 viaje ersonic 마지막 때문에 iniz 시간이 없는데 Luther when 26일 Clara 짜잔 언박싱할 때는 가슴이 두근두근해 이것도 여기다가 브러쉬 해가지고 이렇게 두면 좀 예쁠 것 같은데 이것도 브러쉬가 될 것 같은 느낌? 어 이거 괜찮다 쓸만한데 이거 이렇게 하면 써보겠습니다 짜잔 너무 예쁘죠? 큐빅하고 작은 펄이 박혀있어요 그래서 굉장히 고급스럽구요 이게 금색하고 은색인데 저는 금색을 샀습니다 겨울에 많이 할 것 같아요 코트에 제가 코트는 막스마나 코트가 많아서 이쪽 부분에 항상 뭔가 허전한 느낌이 들었는데 이 샤넬 브러치를 삼으로써 양불딱지게 하면 될 것 같아요 한번 해볼까요? 바로 이렇게 수평으로 하는 것보다 조금 이렇게 대각선으로 하는게 예쁘다고 하더라구요 다시 이제 코트에 한번 해볼까요? 어때요 여러분? 이렇게 더 예쁘죠? 예쁘죠? 이렇게 하고 이렇게 하고 샤넬 백을 내면 좋아지겠죠? 이렇게 어때요? 예쁜가요? 채넬의 작은 브루치 하나 사물으로 인해서 이렇게 흡족한 크리스마스 나에게 주는 선물 너무 기쁜 것 같아요 아주아주 대만족 다음에 또 봐요